อีกบุญหนึ่งโยมที่มีอานิสงส์หลายที่หลายคนมองข้าม ก็คือการบริจาคยาให้แก่คนตกทุกข์ได้ยาก เมื่อหลายปีก่อนสมัยอาตมาเป็นเณร เป็นโรคสะเก็ดเงิน เป็นก็มาเป็นอยู่ฝ่าตีนเด้โยม ยามย่างนี่ทรมานขนาด เจ้าอาวาสก็บ่หัวซา แม่ออกแม่ตนเขาก็บ่หัวซา สมัยนั้นมีการมีงานเขาบ่ค่อยนิมนต์เณรเด้ มีแต่พระ ก็เลยเฮ็ดให้เณรบ่ค่อยมีเงินซื้อยุกซื้อยา ไปบิณฑบาตมื้อหนึ่ง อยู่ในตลาดนางัว มีโยมร้านขายยาเพิ่นมาใส่บาตร เพิ่นมาเห็นสภาพที่อาตมาเป็นสะเก็ดเงิน เพิ่นก็เลยถามว่า ยามย่างนี่เณรเจ็บบ่ อาตมาก็เลยว่า ก็ทรมานจักหน่อยอยู่โยม จั่งซั้นเดี๋ยวโยมสิเอายาถวายเด้อ พะนะว่า โยมคนนั้นชื่อว่าโยมตี๋ ร้านคณาพลเภสัช ที่ซ่อยเหลือให้อาตมาให้ย่างบิณฑบาตอย่างมีความสุขได้ อาตมาก็เลยบ่สงสัยเป็นหยังธุรกิจของลาวคือเจริญเติบโต ก็ย้อนว่าลาวมักกินมักทาน เห็นคนตกทุกข์ได้ยาก ลาวก็เอายาให้ เพื่อไปรักษา อานิสงส์ได้ข้ามภพข้ามชาติเด้โยม อย่าดูถูก ฝากไว้ให้คิด ขอเจริญพร